এরলাগি তো আল্লার ওলি অকলর মাজারর কান্দাত গিয়া যে আমরা দোয়া করি, তার কারণ কিতা? তার কারণ অইলো যে আল্লার ওলি অকল যে জাগাত শায়িত থাকইন, এই জাগাত 24 ঘন্টা আল্লার রহমত নাজিল হয়। সুবহানাল্লাহ কউক্কা। আর যে জাগাত আল্লার রহমত নাজিল হয়, এই জাগাত দোয়া করলে দোয়া কবুল হয়। দলিল, কোরআন শরীফর ঘটনা আনছইন, মরিয়ম আলাইহাস সালাম বাইতুল মুকাদ্দাসো থাকতা, একটা ছোট কুঠুরির মাঝে, ঘর বন্ধ থাকতো, তালাবদ্ধ। জাকারিয়া আলাইহিস সালামর গেছে চাবি, তাইন কেবলমাত্র খুলতা পারতা, আর কেউ পারতা না। তাইন তান খালু আছলা। একদিন তালা খুলিয়া ঘরর ভিতরে ঢুকছইন, দেখইন জান্নাতি ফলমূল অকল মরিয়মর সামনে সাজাইল। জান্নাতি ফলমূল, তাও বেমৌসুমি। যেমন এখন কাঠলর সিজন নায়, কাঠল আছে, আমর সিজন নায়, আম আছে, আঙ্গুরর সিজন নায়, আঙ্গুর আছে। তাইন দেখিয়া আশ্চর্য অইগেলা, কইলা, "মরিয়ম, এগুলা আইলো কই থাকি?" কইলা, "আল্লার পক্ষ থাকি।" সুবহানাল্লাহ কউক্কা। জান্নাত থাকি আইছে, জান্নাত থাকি। জাকারিয়া আলাইহিস সালামর অন্তরো অখান বদ্ধমূল অইগেলো যে জান্নাত থাকি যে ফলমূল আইছে, নিঃসন্দেহে ই জাগা বরকতি জাগা, আল্লার রহমত নাজিল অইছে ই জাগা। ই জাগাত যুদি আমি দোয়া করি, দোয়া আল্লায় ফিরাইয়া দিতা না। সুবহানাল্লাহ। জাকারিয়া আলাইহিস সালাম আছলা বৃদ্ধ মানুষ, তান কুনু বাইচ্চা-কাইচ্চা আছলা না। জাকারিয়া আলাইহিস সালামে চিন্তা করলা যে মরিয়মরে যুদি আল্লায় বেমৌসুমি ফলমূল দান করতা পারইন, তে আমারে তো বুড়া কালো আল্লায় বাইচ্চা দিতা পারইন। সুবহানাল্লাহ। তাইন আল্লার গেছে দোয়া করলা, "আল্লাহ, আমারে একটা নেককার সন্তান দান করি দেও।" নেককার সন্তান দান করার দোয়াটা পড়উক্কা আমার লগে, "رب هب لي من لدنك ذرية طيبة إنك سميع الدعاء।" আল্লাহ, তুমি আমারে একটা নেককার সন্তান দান করি দেও। সন্তান তো হকলউ, কিন্তু সকলটি নেককার নি? এক বেটার বাইচ্চা অয় না, তো আল্লার গেছে কানতে কানতে একটা বাইচ্চা এগু পাইছে, ফুয়া এগু পাইছে। তনে দেখা যায় যে ফুয়ায় কথা হুনে না, বাইডিলামি করে, আছে না নি, আতাল ফাতাল করে। তো আরকজনর গেছে কইলা, "ভাই, তুমি আল্লার গেছে কাইন্দা বাইচ্চা এগু আনলায়, তো অনে বাইচ্চার খালি শেকায়ত করো কেনে?" কয়, "ভাই, দোয়া করতে সময় ভুল করিলিছি।" বুলে, "কিতা ভুল করছি?" বুলে, "খালি কইছি, 'আল্লাহ, এগু ফুয়া দেও, এগু ফুয়া দেও।' একবার তা ভুলেও কইছি না, 'আল্লাহ, এগু বালা ফুয়া দেও, বালা ফুয়া দেও।'" কথা বুঝছইন? আল্লার গেছে যখন চাইবা, বুলে, "আল্লাহ, এগু বালা ফুয়া দেও, বা বালা মেয়ে দেও, বালা সন্তান দেও, নেক সন্তান দেও, সুসন্তান দেও।" ঠিক কিনা না? সন্তানর কারণে মা বাপর মুখ উজালা হয়, সন্তানর কারণে মা বাপর মুখ কালা হয়, ঠিক কিনা না? অনেক সন্তান আছে মা বাপরে গালি শুনায়, মা বাপ মরার পরেও গালি শুনায়, ঠিক কিনা না? অনেক সন্তানে মা বাপর চেহারারে কালা করবো কিয়ামতর দিন। মা বাপ লজ্জিত অইবা, অনুতপ্ত অইবা সন্তানের কারণে। এজন্য যখন দোয়া করবা, দোয়া করবা, "رب هب لي من لدنك ذرية طيبة إنك سميع الدعاء।" যুদি আরবিতে পারইন না, বাংলাতে কইবা, "আল্লাহ, আমারে একটা নেককার সন্তান দান করো।" কিতার সন্তান কউক্কা? সকলে কউক্কা আমিন। আমরার সন্তান নেককার অইতো চাইনি না চাই না? দোয়া করবা, দোয়াত যুদি উল্টা পাল্টা করিলাইন তে হকলতাত উল্টা পাল্টা অইবো। দোয়াখান করবা ঠিক মতো ইনশাআল্লাহ। তো হাজিরিন একরাম, দোয়া করছইন, জাকারিয়া আলাইহিস সালামর দোয়া কবুল অইগেছে। আল্লায় কইন, সরি, হযরতে জাকারিয়ার দোয়া কবুল অইগেছে। আল্লায় কইন, "জাকারিয়া, একটা নেককার সন্তানর সুসংবাদ গ্রহণ করো, তার নাম অইলো ইয়াহইয়া।" সুবহানাল্লাহ। এইন নবী অইবা, এইন আমানতদার অইবা, সতীসাধ্বী অইবা, সৎ অইবা, সব অনেক কিছু কোরআন শরীফো ঘটনা আছে।